พี่น้องนี่ กั้งตัวใหญ่ๆ เลย ของนี่ นี่พี่น้องเอ้ย น้ำจิ้มซีฟู้ด จุเลย พ่อน้องออม น้ำ โอ้ เหมือนบ่นอนนะพี่น้องเอ้ย อันน้ำ สวัสดีครับ คือเก่าครับพี่น้องครับ ยินดีต้อนรับเข้าสู่ช่องหาทำกินออมอิงพาแซ่บเด้อพี่น้องเด้อ มาพี่น้องมา มื้อนี้พ่อออมได้เมนู เดี๋ยวพ่อออมให้เบิ่ง นี่ กั้งพี่น้องนี่ กั้งตัวใหญ่ๆ เลย ของนี่ นี่พี่น้องเอ้ย สุดยอดนะ นี่เลยพ่อออมไปเห็นอยู่ตลาดปากน้ำ โอ้ น้ำลายแตกพี่น้อง พ่อออมไปเห็นอยู่ตลาดปากน้ำ พ่อออมเลย โอ้ ซาซิมิจักบาทก็ได้เนาะ นี่ตัวนี้ไข่ เอาพี่น้องนะ แซ่บๆ เหมือนกัน พ่อออมเด้อพี่น้องเด้อ สู่หม่องสู่บ่อนต่างประเทศในประเทศ มื้อนี้ผักบ่หลายปานใดพี่น้อง ก็มีโหระพา มีหอม นี่ก็น้ำจิ้มซีฟู้ด แซ่บๆ เหมือนกัน พ่อออม มาพี่น้องมา แซ่บๆ เดี๋ยวพ่อออมแกะตัวนี้เดี๋ยวก่อนนะ เอาส่วนหัวนี่ทิ้งเดี๋ยวก่อน บ่ทิ้งก็สิไว้ ขั่วไว้ซะเนาะ นี่ พ่อออมมีลอกให้เบิ่ง พ่อออมตัดข้างแล้วเด้อพี่น้องเด้อ อุ้ยอุ้ยอุ้ย ใช้กรรไกรตัดข้างๆ มัน จั่งออกง่าย นี่ ตัดออกแบบนี้ เห็นบ่ ลอกออก ถ้าเฮาใช้กรรไกรตัดเนี่ยมันสิลอกออกง่ายนะ กั้งตัวใหญ่ๆ โอ้ เบิ่ง โอ้ สุดยอดพี่น้อง นี่ก็ลอกออกนี่ ปิ้ง พ่อออมเฮ็ดเป็นแนวทางให้เบิ่งซะก่อน เดี๋ยวเบิ่ง นี่ เอา โอเค เนื้อเด้พี่น้องนี่ เนื้อกั้งสดๆ ปกติกั้งนี่สิไปซื้อนี่สิบ่มีอันเนื้อคักปานนี้นะ มาพี่น้องมา นี่ น้ำจิ้มซีฟู้ด จุเลย พ่อน้องออม น้ำ โอ้ เหมือนบ่นอนนะพี่น้องเอ้ย อันน้ำ เนื้อหวานพี่น้อง จับ สุดยอด หวานจุ้ยๆ แกะเลย แกะออก กาบมันเพียง หัวเด็ดออกก่อน เอา เนื้อ กั้งมันตัวใหญ่พี่น้อง คันกั้งน้อยก็บ่เป็นตากินดอก นี่พ่อน้องออมไปเห็น โอ้ย สะใจคักคนนะ พ่อน้องออมก็เลยเอา เรื่องเป็นหวัดเด้เนี่ยพี่น้องเนี่ย โอ้ หายใจยาก พ่อน้องออมก็เลย เอา เดี๋ยว พ่อน้องออมเอาซ่อนก่อน อันนี้ใส่ เนื้อกั้งสดๆ พี่น้องนี่ สดเอา บ่วงเด็กน้อยหมด สดเอา มาเด้อพี่น้องเด้อ แซ่บๆ เหมือนกัน พ่อน้องออม สู่หม่องสู่บ่อนก็ได้ มาเด้อจานเตี้ยเอ้ย ของมักจานเตี้ยเด้อ จานเตี้ย นครพนม ของมักเพิ่น แกะออกเลย สุดยอดเด้อพี่น้องพุ้นล่ะ มีแต่เนื้อแม่กั้งแม่พุ้นล่ะ เห็นบ่ กั้งสดๆ เอา เดี๋ยวเอาซะก่อน ตัวนี้ปาดบ่ถึง เอา แต่ออกเนาะ หลายๆ พี่น้อง นี่ ออกแล้วนี่ เป็นแบบนี้บัดนี้ นี่ ต้องเก็บเอา เบิ่งพี่น้องนี่ เนื้อกั้งสดๆ เนื้อหลายขนาดพี่น้องเลย พ่อออมซื้อมาโล 120 บาท มา 120 บาท ได้ห้าหกตัว กินคักๆ พี่น้อง ยามกินได้กินเด้อพี่น้องเด้อ ยามกินบ่ได้เอิ้นนำกันวันๆ มันตุยแล้วบ่ได้กินดอกพี่น้อง เอิ้นเท่าใดก็บ่ได้กิน เคาะลงก็บ่ได้กินนำ มาเลยมันแซ่บ แซ่บ สุดยอด มันสิโตกันนะ สุดยอด แล้วสองตัวนี้ พ่อน้องออมก็สิเอาไว้ให้ยายน้องออม จะวางใส่ที่เด้อพี่น้องเด้อ มันหลาย พ่อน้องออมก็กินเป็นแนวทางให้เบิ่ง อันนี้พ่อน้องออมเอาไว้ให้น้องอิง เอาไปลวกแล้วก็เอาเนื้อให้น้องอิงกิน เอาพ่อน้องออมสินำเท่านี้ เอา กินเป็นแนวทางให้เบิ่ง อย่าด่ามาเด้อพี่น้องเด้อ ว่ากินบ่เบิดทั้งที่ พ่อน้องออมก็เอาไป โอ้ คุ้มค่าอยู่พี่น้อง คุ้มคักๆ คุ้มค่ามาก เนี่ย กั้งสดๆ พ่อน้องออมว่าคุ้มค่าละ ท่านผู้ใดได้กินกั้งแบบนี้ เนื้อนี่แซ่บกว่ากุ้งพี่น้อง กั้ง เนื้ออร่อยกว่ากุ้ง สำหรับพ่อน้องออม นำ ไปแล้วมันแซ่บ สุดยอด เนื้อหวานขนาดนั้น กุ้ง แต่พ่อน้องออมว่ากั้งนี่แซ่บกว่า มันตัวใหญ่ มันแซ่บ มันหนึบ เอาพี่น้องฝากไว้นำเด้อพี่น้องเด้อ ฝากกดไลค์กดแชร์เนี่ย พ่อน้องออมก็ของมันหน่อยพี่น้องเนี่ย พ่อน้องออมก็บ่ได้นั่นเด้ คือไว้ให้น้องอิงน้องออม จะว่าพ่อน้องออมได้ว่ากินบ่เบิดเอามาโชว์ อย่าด่ามาเด้อพี่น้องเด้อ เอา ขอให้พี่น้องร่ำรวย พ่อน้องออมกินเป็นแนวทางให้เบิ่ง พิกัดร้านคืออยู่ปากน้ำเด้อพี่น้องเด้อ คันผู้ใดอยากว่าอยู่แถวๆ นี้ว่าร้านใดเนี่ย พ่อน้องออมสิบอกเด้อพี่น้องเด้อ คลิปหน้าเจอกันใหม่ครับผม ขอให้พี่น้องร่ำรวยปังๆ ทุกช่องครับ สวัสดีครับ